रजनी वेलकम टू माय चैनल फ्रेंड्स मनम न्यू बेलेनो आल्फा वेरिएंट गुरिंची तेलुसुकुंदाम इप्पुडु मीरु चूस्तुन्नदैते गनुक न्यू बेलेनो आल्फा वेरिएंट इदि वच्चेसरिकि मीकु नेक्सा ब्लू कलर सो मीकु नेक्सालो वच्चेसरिकि नेक्सा ब्लू कलर अनेदि चाला फास्ट मूविंग उंटदि फ्रेंड्स इप्पुडु वच्चेसरिकि चूस्तुन्नारु कदा इदि बेलेनो वच्चेसरिकि फ्रंट फेशिया सो इक्कड वच्चेसरिकि मनकि 3D ग्राफिक डिजाइन इच्चाडु अलाने विथ क्रोम एसेंट कूडा इच्चाडु सो इदेसर की मन की स्टन्निंग लुक अनेक उ फ्रेंड्स अला मन कोसर की दी एलईडी प्रोजेक्टर हेड लैंप्स इच्छा सो अला डे टाइम रनिंग लाइट इच्छा अच्छे जेटा डेल्टा की जेटा की अंड आलफा की मूडिटी एलईडी प्रोजेक्टर हेड लैंप्स इवने जी टाप अंत आलफा वेरिएंट वर की डे टाइम रनिंग लाइट एद दाटो बल्ब्स इस्डो डेल्टा की जीटा की ओनली पाइप लाइन वस्तु एलईडी पाइप लाइन दींट बल्ब्स इस्डो 15 बल्ब्स वरकू उ अंड नेक्स्ट वेसर की एलईडी प्रोजेक्टर हेड लैंप्स वाले कन की क्लियर विजिबिलिटी अने नेक्स्ट वेसर की किंद चूसकोनारा इकट्स फॉग लैंप्स इच्छा मन की रेनी सीजन का विंटर सीजन एदो अला टाइम मन की रोड अने क्लियर कोसारी मैं सैड प्रोफाइल चूसा अंड दी आलफा वेरिएंट की चूस्ते 16 इंच ट्यूबलेस टायर्स इच्छा अला प्रेसिशन कट अलॉय व्हील्स इच्छा अंड मन साइड चूसक मिरर इंडिकेटर्स वस्तना अला साइड कैरेक्टर लाइन्स इंका प्रीमियम लुक मन की क्रोम हैंडल्स क्रोम बेल्ट लाइन का इंका प्रीमियम लुक इतनी अंड ओकसारी रियर प्रोफाइल चूदा बालन वर की इला उ सो चाला स्टाइलिश लुक अंड प्रीमियम लुक उ చూడగానే అట్రాక్టివ్ అయ్యేటట్టు రియర్ స్పాయిలర్ ఇచ్చాడు రియర్ స్పాయిలర్ వచ్చేసరికి మీకు సిగ్మా నుంచి ఆల్ఫా వేరియంట్ వరకు వస్తుంది అలానే మీకు రియర్ వైపర్ వాషర్ వచ్చేసరికి మీకు ఇది డెల్టా వేరియంట్ నుంచి ఆల్ఫా వేరియంట్ టాప్ ఎండ్ వేరియంట్ వరకు వస్తుంది అలానే మీకు ఈ క్రోమ్ బీడింగ్ ఇచ్చారు కదా ఈ క్రోమ్ బీడింగ్ వచ్చి మీకు జెటా అండ్ ఆల్ఫా వేరియంట్స్ మాత్రమే వస్తుంది ఈ క్రోమ్ బీడింగ్ ఇవ్వడం వల్ల మనకి ఇంకా ప్రీమియం లుక్ అనేది తెలుస్తుంది నెక్స్ట్ వచ్చేసరికి మనకి ఈ ట్రంక్ డోర్ మీద వచ్చేసరికి మీకు బాలనో అని బ్యాడ్జ్ ఇచ్చాడు బాలనో అని అండ్ అలానే మనకి సుజుకి లోగో వస్తుంది అండ్ ఈ దీని వల్ల మనకి బ్రాండ్ కూడా అనేది తెలుస్తుంది అండ్ నెక్స్ట్ వచ్చేసరికి ఫ్రెండ్స్ ఇక్కడ మీకు రియర్ పార్కింగ్ సెన్సార్స్ ఇచ్చాడు చూస్తున్నారు కదా రియర్ పార్కింగ్ సెన్సార్స్ ఒకసారి బూట్ ఓపెన్ అయితే గనుక ఇక్కడ బటన్ ఇస్తాడు దీన్ని ప్రెస్ చేస్తే మనకి బూట్ ఓపెన్ అవుతుంది అండ్ మీకు ఇందులో వచ్చేసరికి రియర్ పార్సెల్ ట్రే కూడా ఇస్తాడు सो इदैते गनुक मीकु डेल्टा वर्षन नुंची वस्तुंदी अयिते फ्रेंड्स चाला मंदी एं चेस्तुन्नारंटे ई बूट मीद दीन मीद ई पार्सल ट्रे मीद वच्चेसरिकी मीकु टेडी बेर बोम्मलनी अवनी इवनी पेडुतू उंटारु दानि वल्ल एंटंटे मीकु एनकोच्चे वेहिकल्स अनेवि कनपडवु सो काबट्टि एवरु दानि मीद अंत हैट उंडे वैते गनुक पेट्टमाकंडि नेक्स्ट वच्चेसरिकी मनकि बूट स्पेस वच्चेसरिकी 3 बूट स्पेस వచ్చేసరికి మీకు 339 లీటర్స్ వస్తుంది ఒకవేళ మీకు బూట్ స్పేస్ ఇంకా ఎక్కువ కావాలనుకుంటే మీరు రియర్ సీట్ వచ్చేసి ఫోల్డ్ చేసుకోవచ్చు అండ్ కిందంతా కూడా మీకు స్టెఫనీ టైర్ అవి ఇస్తాడు అండ్ ఒకసారి రియర్ సీట్ కూడా చూద్దాము చూసారు కదా ఫ్రెండ్స్ రియర్ సీట్ వచ్చేసరికి మీకు ఎంత లెగ్ రూమ్ ఉందో ఒకసారి చూడండి ఫ్రెండ్స్ ఇది వచ్చేసరికి 60-40 ఫోల్డబుల్ సీటింగ్ ఉంటది మీకు ఏదైనా బూట్ స్పేస్ ఎక్కువ కావాలి అనుకున్నప్పుడు మీరు ఇలా సీట్ ఫోల్డ్ చేసుకోవచ్చు సో దాని వల్ల మీకు బూట్ స్పేస్ అనేది ఎక్కువ వస్తుంది సరే కదా మీకు రియర్ సీట్ వచ్చేసరికి ఎంత లెగ్ రూమ్ ఉందో మోస్ట్ స్పేషియస్ వెహికల్ ఇన్ ఇట్ సెగ్మెంట్ అన్నమాట ఈ సెగ్మెంట్ లో ఉన్న అన్ని వెహికల్స్ కంటే స్పేషియస్ వెహికల్ ఇది సో అలానే మీకు వచ్చేసరికి ఇక్కడ డోర్స్ కు చూసారా వాటర్ బాటిల్ హోల్డర్ ఇచ్చాడు సో అలానే వచ్చేసరికి మీకు ఇన్బిల్ట్ స్పీకర్స్ వస్తాయి నెక్స్ట్ వచ్చేసరికి ఫ్రెండ్స్ ఇక్కడ చూసారు కదా सो इक्कड मनम मोबाइल होल्डर इच्छाडु मोबाइल पेट्टुकोवच्चु अलाने चार्जिंग पोर्ट इच्छाडु एदैना मीरु बैक सीट लो कूर्चुन्न वाळ्ळु कूडा चार्जिंग पेट्टुकोवालनुकुंटे पेट्टुकोवच्चु अंड मीकु ई टाप एंड अंड जेटा वर्षन टाप एंड कि वच्चेसरिकि फ्रंट आर्म रेस्ट कूडा इस्तारु फस्ट अयिते गनुक इंटीरियर चूसेद्दाम इंटीरियर वच्चेसरिकि मीकु सेम डेल्टा जीटा अंड अलाने मीकु वच्चेसरिकि आल्फा ए वेरिएंट कैना इलाने वस्तुंदि चूसारु कदा इदि डोर फैब्रिक वच्चेसि एंत स्मूत् गा बॉन्ड स्टाइलिश गा उंदो अंड लग्जरी अंड इकडेसर की फोर पवर विंडोस इच्छा अलाने लाक अनलाक बटन एलक्ट्रिकल अडजस्टबल मिरर्स अलाने एलक्ट्रिकल फोलडबल मिरर्स इच्छा सो अला ओपन अवती
సో మళ్ళీ మనం ఆ బటన్ ప్రెస్ చేయగానే మీకు అవి ఫోల్డ్ అవుతాయి. మీకు వచ్చేసరికి ఫ్రంట్ డాష్ బోర్డ్ అయితే గనుక ఇలా ఉంటుంది. సేమ్ మీకు జెటా వెర్షన్ కి ఎలాగైతే వచ్చిందో సేమ్ అలానే వస్తుంది. సో మీకు డాష్ బోర్డ్ చూసారా స్మూత్ ఫినిషింగ్ ఉంది. అలానే ఇక్కడ వచ్చేసరికి మీకు గ్లవ్ బాక్స్ ఇచ్చారు. ఏదైనా మనం ఇన్సూరెన్స్ పేపర్లు కానివ్వండి, టీఆర్ పేపర్స్ కానివ్వండి, ఏదైనా ఇంపార్టెంట్ పేపర్స్ ఉంటే మీరు ఇక్కడ పెట్టేసుకోవచ్చు. అండ్ సైడ్ డోర్ మీకు దీనికి ఫోర్ డోర్స్ కూడా మనకి బాటిల్ హోల్డర్స్ ఇస్తాడు. అలాగే మాన్యువల్ వేరియంట్ 5-speed మాన్యువల్ ట్రాన్స్మిషన్ అనమాట. అండ్ మీకు ఇంకా ముందుకు గనక వస్తే ఇక్కడ మనం మొబైల్ పెట్టుకోవడానికి ఒక హోల్డర్ లాగా ఇచ్చాడు. సో అలానే మీకు వచ్చేసరికి ఇక్కడ కప్ హోల్డర్స్ ఇచ్చాడు. నెక్స్ట్ కింద చూసుకుంటే గనక మీకు ఇక్కడ యూఎస్బి పోర్ట్ ఇచ్చాడు, అలానే ఆక్స్ పోర్ట్ ఇచ్చాడు. సో ఇది వచ్చేసరికి మీకు అండ్ పైన చూసుకుంటే గనక మీకు సిల్వర్ గ్రే ఫినిష్ ఆటో క్లైమేట్ ఏసీ మీరు ఆటో మోడ్లో పెట్టుకుంటే సో క్యాబిన్ టెంపరేచర్ని బట్టి కూలింగ్ ఎంత కావాలో అదే తీసుకుంటుంది. సో ఇది వచ్చేసరికి మీకు 7-inch టచ్ స్క్రీన్ ఇచ్చాడు. స్మార్ట్ ప్లే స్టూడియో అంటారు దీన్ని. సో జెటాలో అయితే కనుక మీకు ఏదైతే ఉందో సేమ్ అదే సిస్టమ్. అయితే ఇందులో వచ్చేసరికి మీకు రివర్స్ క్యామ్ కూడా యాడ్ అవుతుంది. జెటాలో వచ్చేసరికి ఓన్లీ నావిగేషన్ యాడ్ అవుతుంది, బట్ దీంట్లో వచ్చేసరికి మీకు రివర్స్ క్యామ్ కూడా యాడ్ అవుతుంది. ఇందులో వచ్చేసరికి మీకు ఎఫ్ఎం, ఏఎం, డిఆర్ఎం ఇవన్నీ యూఎస్బి కనెక్టివిటీ అలానే బ్లూటూత్ కనెక్టివిటీ ఇవన్నీ కూడా వస్తాయి. సో బ్యాక్కి వెళ్ళాలంటే మీరు బ్యాక్ ఒకసారి వెళ్ళొచ్చు. మళ్ళీ మనకి ఫ్రంట్ వచ్చేసరికి ఇలాగ టైల్స్ వస్తాయన్నమాట. మీకు దీని గురించి అయితే కనుక ఒక వీడియో చేస్తాను. అండ్ నెక్స్ట్ వచ్చేసరికి ఫ్రెండ్స్ ఇది ఆటో డిమ్మింగ్ ఐఆర్విఎం. సేమ్ మీకు ఏదైతే కనుక జెటాలో ఉందో సేమ్ అదే ఉంది. అండ్ చూసారు కదా లైటింగ్ కానివ్వండి అండ్ సన్ వైజర్ కానివ్వండి. సో వానిటీ మిర్రర్, సో గ్లాస్ వస్తుంది. ఇవన్నీ కూడా మీకు జెటాలో ఏదైతే వచ్చిందో సేమ్ అలానే వస్తుంది. అండ్ స్టీరింగ్ వచ్చేసరికి మీకు ఇలా వస్తుంది ఫ్రెండ్స్. అండ్ మీకు టాప్ అండ్ ఇది ఆల్ఫాకి వచ్చేసరికి మీకు స్టీరింగ్ లెదర్ ర్యాపిడ్ వీల్ కవర్ వస్తుంది. అండ్ అలానే వచ్చేసరికి మీకు ఈ ఆడియో సిస్టమ్కి సంబంధించి మీకు ఇక్కడ ఛానల్ వాల్యూమ్ పెంచుకోవడం తగ్గించుకోవడం, అలానే మనకు వచ్చేసరికి ఏదైనా నెక్స్ట్ ఛానల్కి వెళ్ళడానికి కానీ మోడ్ చేంజ్ చేసుకోవడానికి మ్యూట్ ఇవి ఇచ్చాడు. కింద వచ్చేసరికి మనకి వాయిస్ కమాండ్ కాల్స్ ఇచ్చాడు. అండ్ మీకు వచ్చేసరికి కాల్ మనం లిఫ్ట్ చేయడానికి కానివ్వండి, లేకపోతే ఎండ్ చేసుకోవడానికి మీకు ఇక్కడ ఇచ్చేసాడు. అండ్ దీంట్లో ఉన్నది ఏంటంటే స్టీరింగ్ ఇక్కడ చూస్తున్నారు కదా, ఇది కనుక మనం కింద కన్నట్టయితే మీకు స్టీరింగ్ ఇలా పైకి కిందకి వస్తుంది, అలానే ముందుకి వెనక్కి కూడా వస్తుంది, టెలిస్కోపిక్ కూడా వస్తుంది. సో నెక్స్ట్ వచ్చేసరికి మీకు స్పీడోమీటర్ కన్సోల్ వచ్చేసరికి ఫ్రంట్స్ ఇలా ఉంటుంది, చాలా కలర్ఫుల్గా ఉంది కదండి. సో జెటాకి కూడా ఇదే ఉంటుంది, మీకు కొద్దిగా డెల్టాకి వచ్చేసరికి చేంజ్ అవుతుంది. మధ్యలో మీకు ఈ కలర్ ఎంఐడి అయితే కనుక రాదు. సో ఇందులో చూస్తున్నారు కదా యావరేజ్ ఫ్యూల్ ఎకనామీ, రేంజ్, కిలోమీటర్స్, అలానే మనకు వచ్చేసరికి బయట టెంపరేచర్ ఎంత ఉంది, టైము, ఎంత తిరిగాము, ఎంత ఫ్యూల్ ఉంది, ఇవన్నీ కూడా మీకు ఇందులో తెలుస్తాయి. సో ఎంఐడి గురించి అయితే కనుక నేను ప్రత్యేకంగా ఒక వీడియో అయితే కనుక మీకు చేస్తాను త్వరలోనే. సో నెక్స్ట్ వచ్చేసరికి మీకు ఇది టాప్ అండ్ వేరియంట్ కదా, మీకు జెటాకి అండ్ ఆల్ఫాకి రెండింటికి కూడా మీకు పుష్ స్టార్ట్ బటన్ అనేది ఇస్తాడు. ఇది స్మార్ట్ కీ వస్తున్నారు కదా, ఇది మీకు జెటాకి ఆల్ఫాకి 2 వేరియంట్స్ కూడా మీకు ఇదే కీ వస్తుంది. ఆల్రెడీ నేనైతే కనుక మీకు డెల్టా వేరియంట్ అండ్ జెటా వేరియంట్ చెప్పాను కదా పైన కార్డ్స్లో వదిలేస్తాను, అది ఒకసారి చూడండి. అది చూసి మీరు టాప్ అండ్ చూస్తే మీకు డిఫరెన్స్ ఏంటనేది తెలుస్తుంది. ముఖ్యంగా చెప్పుకోదగ్గ డిఫరెన్స్ అయితే కనుక మీకు ఒక 5 points ఉంటాయండి. మీకు ఆల్ఫాకి వచ్చేసరికి లెదర్ స్టీరింగ్ వీల్ కవర్ వస్తుంది, లెదర్ ర్యాపిడ్ వీల్ కవర్ వస్తుంది. అలానే మీకు వచ్చేసరికి హెడ్ ల్యాంప్స్ వచ్చేసరికి ఆటో హెడ్ ల్యాంప్స్ వస్తాయి. ఆటో హెడ్ ల్యాంప్స్ అంటే ఏంటంటే ఏదైనా మనం పగలైనా సరే ఏదైనా చీకటి ప్రదేశాల్లో ఆటోమేటిక్గా చీకటి అనిపించంగానే సెన్సార్ ద్వారా ఆటోమేటిక్గా హెడ్ లైట్స్ అనేది వెలుగుతాయి, ఇది ఒకటి ఉంది. అలానే మీకు వచ్చేసరికి ఫాలో మీ హెడ్ ల్యాంప్స్ అని ఉంది ఫ్రెండ్స్. అంటే ఏంటంటే ఇప్పుడు మీరు నైట్ టైం ఇంటికి వెళ్ళారు, సో అపార్ట్మెంట్లో లైట్ లైట్స్ వచ్చేసరికి మీరు టైం సెట్ చేసుకోవచ్చు, ఒక 10 seconds 20 seconds అవి వెలుగుతూనే ఉండాలని చెప్పేసి మనం ఎంఐడిలో కనుక అవి టైం సెట్ చేసుకుంటే ఆ టైం వరకు, అంటే వెహికల్ మీరు ఇంజన్ ఆఫ్ చేసి లాక్ చేసిన తర్వాత కూడా మీరు ఎంత టైం అయితే పెట్టుకున్నారో ఆ టైం వరకు మీకు హెడ్ లైట్స్ అనేది వెలుగుతుంది. అండ్ ఇంకోటి వచ్చేసరికి మీకు ఏదైతే ఎల్ఈడి ప్రొజెక్టర్ హెడ్ ల్యాంప్స్ కింద డే టైం రన్నింగ్ ల్యాంప్ వచ్చిందో, సో అందులో మీకు ఆల్ఫాలో వచ్చేసరికి 15 bulbs అనేవి వస్తాయి. మీకు డెల్టాకి జెటాకి వచ్చేసరికి ఎల్ఈడి పైప్ లైన్ ఒకటి వస్తుంది అంతే, అందులో బల్బ్స్ ఉండవు, దీంట్లో మాత్రం 15 bulbs ఉంటాయి. అండ్ నెక్స్ట్ వచ్చేసరికి 5th వచ్చేసరికి మీకు యూవీ కట్ గ్లాసెస్, ఏదైతే మనకి డోర్ విండో గ్లాసెస్ ఉన్నాయో
అవి యూవీ కట్ గ్లాసెస్ ఇస్తాడు సో మనకి ఎండ అనేది లోపలికి రానివ్వకుండా ఇది కొంతమేర మనకి రిడ్యూస్ అనేది చేస్తూ ఉంటది సో మీకైతే గనక ఈ ఆల్ఫా వేరియంట్ ఇరో చూశారు కదా మీకు జెటాకి ఆల్ఫాకి ఏం డిఫరెన్స్ అనేది కూడా చెప్పాను ఫ్రెండ్స్ ఒకసారి మీరు ముందు వీడియోస్ గనక చూడకపోయినట్లయితే ఒకసారి నేను కార్డ్స్ లో వదిలేస్తాను ఒకసారి చూడండి అవి కూడా చూసిన తర్వాత మీకు ఆ క్లారిటీ అనేది వస్తుంది सो मीक गनक ई वीडियो नच्चिनट्लयिते ना चैनल ने सब्सक्राइब चेयंडी लाइक चेयंडी शेयर चेयंडी सो अलाने मीक एदैना वेहिकल गुरिंचि इन्फर्मेशन कावालनुकुंटे कामेंट लो कूडा पोस्ट चेयंडी तप्पकुंडा नेनु दानि गुरिंचि मीकु रिप्लाई इस्तानु।